안녕하세요. KT 롤스터의 서포터를 맡고 있는 라이프 김정민이라고 합니다. 오늘 담원기아를 상대로 2대 0으로 이기게 됐는데 경기 내용도 저희가 역전도 많이 했던 것 같고 제가 진짜 재밌게 게임했던 것 같아서 너무 기분이 좋습니다. 이게 사실 루시안 나미가 나오고서 그거를 보고 탕켄치를 한다는 게 그냥 라인전을 버리겠다고 생각한 거긴 한데 제가 그래도 뭐 중후반에 탕켄치가 좋으니까 그것만 보고 하자라고 그냥 했던 것 같은데 결국 게임 들어가서는 그냥 제가 생각했던 것처럼 많이 힘들었는데 중간에 근데 제리가 킬을 먹었어서 그때부터는 좀 긍정적으로 봤던 것 같아요. 그때 상대방이 갑자기 바론을 쳐서 어떻게 좀 막아보자고 했는데 뭐 제가 시야 좀 해주고 우찬이 형, 그 커즈 형은 알아서 스틸하라고 근데 라스칼 형이 위치가 좀 괜찮은 거예요. 그래서 좋은 각이길래 저희도 제가 빨리 어떻게든 라스칼 형 살려줘야겠다 하고 W 스킬 쓴 다음에 그 궁으로 커버해줬던 것 같아요. 저희가 제리가 아마 첫 2킬인가? 탑에서 킬을 먹게 됐었는데 그때부터 게임 이길 수 있다라고 생각했던 것 같아요. 그때 저희 루시안을 보려고 하는데 상대방 루시안이 수운을 쓰는 실수를 좀 했었어요. 스펠이랑 그때 스카너가 끌게 되고 이 한타 이겼다라고 제가 생각했는데 근데 둘이 날아가더라고요. 근데 날아가긴 했는데 루시안이 피가 한 200, 300 정도 되고 플래시랑 수운이 없어서 그래도 커즈 형이 알아서 잡아주겠지라고 하고 화면도 안 보고 있었는데 결국 못 잡았더라고요. 그래서 좀 아쉬웠던 것 같아요. 그때가 상대방이 미드로 오고 저희가 막았던 건가 제리랑 제가? 네, 그때 상대방이 이제 끝낼 수가 있는데 저희가 한 명이라도 끝내는 모션 취하면은 상대방이 몇 명 인원수가 빠지니까 저랑 뭐 제리가 막을 수 있다라고 생각하고 했던 것 같아요. 그때 갑자기 라스칼 형이 바텀 다이브를 올 수 있다고 해서 저희 입장에서는 그냥 뭐 그 형이 손해를 보든 말든 바텀 와주기만 하면 고마워서 그리고 각도 많이 좋아 보이는 거예요. 미드 정글도 같이 올 수 있고 그리고 상황도 많이 좋고 와드 위치도 보고 이제 몰래 왔어서 너무 깔끔하게 됐던 것 같아요. 어, 딱히 그냥 잘했다라고만 했던 것 같아요. 원래 첫 장로 때는 스마 싸움이 진짜 중요한데 첫 장로 때 저희가 스마 싸움을 지긴 했는데 결국 게임은 안 끝나서 그래도 제일 중요할 때 커즈 형이 스마 싸움을 해서 이겨서 많이 고마웠던 것 같아요. 아, 사실 제가 인게임에서는 루시안이 피가 왜 그러지라고 생각했던 한타가 저희 두 번째 장 마지막 때 있었는데 끝나고 보니까 그 빅나 선수가 엄청 잘했더라고요 플레이를. 그래서 그게 좀 인상 깊었던 것 같아요. 그게 그냥 게임 저희가 더 잘할 수 있었던 거 같은 거 계속 얘기했던 것 같아요. 어, 저 천킬인지 몰랐었는데 아, 그래도 천킬하고 그 천킬해서 정말 그렇게 축하하지 않은데 축하한다고 해주고 싶습니다. 지금도 네 목도 아프고 기침도 좀 나오면서 그 귀가 좀 먹먹한 게 있는데 빨리 나았으면 좋겠습니다. 브리온이 이제 경기력이 좀 많이 올라온 것 같고 저희가 집중해서 잘해봐야 될 것 같아서 경기 분석도 많이 하고 이제 브리온 스타일 같은 것도 다 같이 얘기하면서 분석해서 좋은 모습 보여드리겠습니다.
자꾸 야수 자기가 잘한다고 하는데 저는 믿긴 하는데 잘 모르겠단 말이에요. 그래도 뭐 하겠다고 하면은 저는 그래도 최선을 다해서 맞춰줄 것 같습니다. 중계 팬분들 응원해주셔서 정말 감사하고 저희가 1라운드 때는 그 성적이 안 좋았지만 2라운드 때는 그래도 좋은 성적과 재밌는 경기 많이 보여드리겠습니다. 감사합니다.